lúc chỉ khí của bà bà thế này trong sông bị nhịp nó cây cây cho. Bố đang đai thà miền lâu này miền là trầm miền bê lần quý sắp nhầm như dê vên vên bài xa dê mô rốt ba rốt của quý mình khơi ra là thật ngày như thế. Bà châm xin kết mơ chồng nuôn nhẹ chồ mơ chồ sắp flip rồi bọc nhóm ở cầm ở thịp xa ở chú khả bị phục lâu trong mưu rồi bà chẳng ngày ấy. Thế thà miền chồng nuôn tính là bà châm rô ưu tớ có mình cắt chiếc bà giáo ở bài đá nằm tại lâu này miền rùm khan để xin kết xong mình tỏ án bật xong phía rồi bọc. Cái nhà Debra Weiner này ta thân nào ở đây play boy chỉ mùi nó sạch xe nụ cao phía nam một phần của môn rối tại cực rắn tại sự phóng mùi. Thái đã ra xâm rúa đào lộ ly điếp này cả tác ông cô vừa rấy trong lòng bích cao phía hai tổ lá xe nằm phía phần phóng phía. Mà mình tên rương này về có chọc dù đã hai. Tại dương cú tà mọc sơ lại dì dương không cử rút không sơ lãng nương. Hãy đã tập ngay của dùn vì cũng cũng tại chặt hạ nước dồn màu tăng màu dường khơi thá tại đi lọ khẳng nà. Ta với ông lọ dàng ná, ạc rõ dàng ná, thì cú ta mơ và nếu mà rõ cú ta trở thật túa cá rít quần mà nó lọ xong dường sạch xà. Nên thế nó với ông có miên dầm nay lọ nó đã đôi chìa tay em lên dù rõ bì rõ. Chạy châm có chỗ chạy sạp. Và thầm mai thần cung vừa dẹp về nóng có rí chùm rán của dương miền mô tình hạ phiết. Thầm bà ta không phê chung mùi kia, tại xa ta chỉ rất khó mà nốt. Và chất ảm cực hô khâu xa hào của đại ca rồi bảo vệ ấn. Tớ là tập hóa chanh máu trục mái sập ngay, chấn dún bình bình. Ngư chùm hiên mà cô ra hai bà. Dường nánh vì dây tiết tớ có việc là đài là đài. Hãy mình giang tiếc nhóm xong chừng về thả nhóm nền án. Đào mình chấm bạch bắt đô xong lên và miền mất nhạc đập bàn trạp nhóm thả mình chưa chặt đập. Hãy nhóm bắt đô xong lên chỉ xây bảo vệ mình đôi xây xong và hãy chừng các đập với mình chấm bạch. Hãy không thử trạp lại xe nụ lưng tiếc có mình đôi và cho nên ta hỏi lục ảnh lực vọt nhóm lục ốc xì chanh. Lô của cài thừa thập nè. Ôi con cháu, con cháu. Và các tìm xa mấy xem ăn đào trọng nghị nè. Đây có thông qua lộ. Tôi có vệ tình hề rồi bỏ phải chia bỏ rạc mái nào kào rồi bỏ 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 thông ngôn thông ngô lỡ phì chư phiếc rồi bỏ tài xe nụ nâu không bèn khăn nè. Bà phía trang bàn trăm tà mùi chùm nhất rồi bỏ tài xe nụ nụ. Ra hai chiếc mình miên mà nó sắp đau tổ rắp liên nhàng bệnh này hơi. Lúc phép này mình kia thả, phụ mai cơ hôm, phụ bàn chắc tục, xài xe nụ. Thả chế nè tô rồi bỏ phụ về tê. Cứ phụ về lâu thai ra xá, chế mê rồi bỏ phụ về tổ đáo. Trần tái mình áo chênh ta ra hết ra hốt, nâng như dế, bỏ phách, tam quạt nước khơi, bỏ nọ. Hai ta thực hiện ý, cứ chế vẹn bình tỏ. Playboy ta phía ông thật đà dùng rồi tế. Xin lúc, chá chá xem dùng. Phần tay mình chỉ nhận ngọc về tế. Bị bỏ dưới kịch má, lẹ bằng tục rưu rồi bỏ dưới ngọc rau xin làm nhớ nhâm. Dưới chất chất dùng lực nông bẻ đồn. Mình bình chênh máu khoảng rau nữa tế. Phần tay nghe cả nhà đang tế. Từ con phê mình nè, rồi bỏ nhóm sạp đại trình ngư mà hạ rì chứ ấn, nó phê mình ảy dụ buôn chứ nằm, cả bì chứ nằm ở phần phẩm buôn rồi hạ sắp phì. Hãy nhóm dùng tiêu nhóm bắt bóng mà đai, rồi bỏ nhóm. Cả bì khai mê xa chứ nằm ở phần phẩm buôn rồi chất sắp rắm nấu ai phê căng nữ. Nên, bì bệ đòn, bê nhóm chập khum nập nông phê tè, nó rọc mái, nhóm kì dùng đai. Mà đó rưu tì đó, bê xóm sạp vị trụ xung lê giá rạch ảm rích nâng vị trụ BBC. Hai nâng bàn đăng vị tục hợp vệ tình hề rồi bọc được chia riêng rồi bọc nhóm. Nhóm có cả tục chứ mối bộ kỳ. Hai rịch nét, nhóm có dùm. Hai xóm dùm, bê xóm bắt đầm nâng vị côn nâng vị chào. Để kê bình chuôn tấu và hạ cỏ. Cả bàn tay chặt tăng tập vị chân rộng đo vô xóm chanh. Cả vị khai nẹ thả ra mà phân rộng buôn rồi chất sập rộng buôn. Nhóm lên dung tiệt hại. Nhóm cũng nên ở cả dung tiệt đấy. Playboy.
ตั้งแต่เป็นหน้าได้พระองค์บันดังอภิปุกขมายกระห้องสำหรับกรมกรุษาหรือว่าพระองค์อย่างฉันเห็นหนุกพุกขมายกระห้องบันปราบสมทากรุณชมหนึ่งเจ้าชมในร่องนาลัยแล้วขนมพุ่มจงกันมันโยกตู้ไข่เจิ้งไข่เปรวิเฮจิตพรุ่งแดนไทย เราดาวสนามปันสมบูรณ์โดยแปดสับหรือมาปันสมบูรณ์โดยแปดสมุ่ยเปลี่ยนช้ำบางจุดชนเพียครุ่นนสกบารังหนึ่งแล้วสหรัฐอเมริกาจีเนี่ยทรวจจับนกนงจมรุมลดดำนกนงสหกรสกมายเติมช้ำดังทาโกนดังพรำเนี่ยให้หนึ่งเจ้าดับบุญเนี่ยระบอกช้ำบานเต้าปลูกไม้กระห้องสำหรับเจ้าบัดอ้อสหายเพลย์บอย ติดประกันนะปอลปอดคือจีเนตตัวโคตรเร็วใบเชียงเต้จะหายโดยมันได้บานเทเปรอองเนี่ยมันตูปรับตัวควรเนี่ยจะสายทาเปรอองเนียนอารัมทาปอลปอดคือเจียมลูกอ้อเชียนุกัดคือเจียมลูกอ้อจ้าเจียมลูกอ้อเนี่ยกัดสุดเพียบเรียบซาครั้งเนี่ยตามแบบซีวิไลให้เราเปิดกันในเยี่ยมปีศพระวัยเยอะกัดท้ายในเยี่ยมปีเยอะรวบรวมขี้เจียจับหมัดละ มันคือนานาในยีปรับแต่งงานตาปอลปอดเชียปอลปอดเต้ถ้าเกิดจะใครรอมเต้มาแต่งงานบางช่วงก็ดาวบุ๋มบางดังถ้าเกิดเชียนหนาแต่งงานมุกจิตเราต้นเช็ดเชียบุ๋มขานปีหน้าดังเต้ยังบางช่วงเชียปีดองเลือดซีมวยเราคายมีนามาปันประมวลร้อยจัดสบายย้อมบางร้อนเราจะมวยควัดน้องปู่สมามิตรระวังควัดจำนวนมวยค่ายน้องปรี ก็มันจูนดำนายเข้มจะติดตรมแดนยุ่นหนึ่งแล้วเตาองโก้หรือหาโจทย์กันแค่ตุ่มดอกเซ่งเซ่งเข้มจะติดเพียสาเคลียร์ครั้งหน้าจะมวยกวาดเลยที่ปีนั่นจะเลยจงกร้อยคือเราไปยุบไงตีพรำแค่เนกระร้าชนะแบบปั้นสมบูรณ์ร้อยเจ็ดสิบพันบุญแต่ยาดังเต้เนื้อหนอนะโจทย์จัดอาเกริกวนหรือประมาณมือเงี้ยด้วยหายปอลปอดผมได้ในเย่เอาไว้อัดก็อัมพีชำไร ก็ตั้งแต่ในเยาวัยเดลออลอเดชนะคือพวกย้อมกัดคือจะเนี่ยตัวพิ้วเนี่ยเอ็กซ์ช็อตบางวังกระจอกตามเป็ดปอลปอดก็ดูจิตนะดังนั้นทำไมกระหอบไอปีดไอปีดได้คือร่องจำแต่สตาร์ตามเป็นเชียร์ก็ใส่เชียร์นุกเนาะเป็นใส่เชียร์นุกเชิงเป็นเชียร์ไอพวกเก๋บันดังเป็นเชียร์โปรตเชิงพิธีกรองพวกเก๋ก็เถื่อตามเป็นใส่เชียร์นุก เชียงบัญชีไอ้พวกเก๋บังสำรับประเทศพุทธมาดาวสนามพวกเก๋ก็บำเพ็ญตามประเรียกจิตบำนองเมียนให้พอลเวยเราปลูกไม้กระห้องอ่อนนิริสก่อนหรือประช่างจมูกสายเชียนุนุไลปีพรอจังออกเนียยอสรอบตามแผนการดาบานจอกสำรองจมูกเนียรวยใจแผนการนุกคือถ้ามาเพลชนำจากปีชนำมาปันประมุนโดยหาสุพรรณเอาระบอบนสรกหมาย เราพลัดโดตัวเชียร์ระบบหมายกระห้องได้เชียร์นุกัดบานช่วยเรียบชาโดยเชียร์การบังการอันเมียนพฤติการดับประไม่มีน้ำมาปั้นรมบุญร้อยจัดซับกัดห่อตัวเทือกเจ็ดสายเหยื่อกงกัดบังการเราทาวิบาลกราวศกหนึ่งดักน้ำระนาเซบังรูปบังรวมจิตกรรมปุจิเจดามฉันมาปั้นรมบุญร้อยจัดสปรัมคือตรำเตาตามกุมรงการบอสได้เชียร์นุเอ็กซ์ชาร์ปิดเมน รถไม้ก็เพลตกรามกันดับได้ระบบปลูกไม้กระห้องเอาจำนายรูปกวาดกับบานไร้เฟอร์จีประมุกรัดกัมพูชีประเทศตะปไตยยางกระเฮือเฮือพองได้เบ็ดวงกระจอกเพลย์บอยสมัยตายในชั้นมาปันสมบูรณ์โดยจัดสมบูรณ์หรือเซียนุโอ้จ้ากัดบานสมโตได้กลุ่มไอ้จูบจมูกช้ำถ้าเมาปีกวัดระวังฟังเต้ หายกัดดวงซูงเอาเชียงหลังจ้างกัดนิยธาเชียงจะเนี่ยสายหาชีดดอกจ้ากบันตาโซมออกกุ้นจุ่มโปวิชุสมเลงสหรัฐอเมริกวิชุบีบีซีหนึ่งวิชุออสเตรเลียเป็นเชียงจุ๊กเปิลโปจะเลิกจงกล่าวเชียงบันดังเรื่องมวยคือกัดจีเคตะกอมันเล่นเติมแต่จีเคตะกอสำหรับคนเชียงนี้ด้วยกัดบันเพื่อเปิดถ้าพวกเก๋เมียนซัมเทซอก กับประธานเชียงมันดังรู้จะหายถ้าเกิดบางสำลักจนรวมเชียดดอสโลตรองให้ดิฉันช่วงกลุ่มอายสบายดีเรียจมูกเกิดบางไรบางวงกระจอกเป็นได้ใส่เชียนุเชิงบัญชีเอาบันดังบัญชีโปรดเชิงพิธีกรองในเชิงบัญชีเอาบันสำลักบัญชีโปรดอย่างสนับสนุน
តើប្រជាពលរដ្ឋដែលមានសិទ្ធិនិស្សិតប្រសងស្ត្រីនិងកូនក្មេងនៅក្នុងនោះពុំមែនជាប្រជាពលរដ្ឋស្រួលត្រង់ទេឬអីសូមឆ្លើយមកមើលតើប៉ុលពតឬក៏ស្ដេចសៀមនោះដែលជាជាតកោជាស្រស់នោះមិត្តវងក្រចរ Playboy តើព្រះអង្គមានដែលនឹកគិតឬទេថាថ្ងៃណាមួយលន់មើលនឹងទម្លាក់ព្រះអង្គសៀមនោះខ្ញុំពុំដែលនឹកឃើញតើតែស្គោះពិតមែនហើយគឺពុំដែលទេក៏ប៉ុន្តែគឺជាកំហុសរបស់ខ្ញុំការផិនច្រឡំរបស់ខ្ញុំពីព្រោះខ្ញុំមិនអាចបែងចែករវាងមិត្តពិតប្រាកដហើយនិងមិត្តមិនពិតប្រាកដបើវងកញ្ចក់ដូចយើងបាននិយាយនៅខាងដើមឬមកហើយដូច្នោះគឺក្រោយពីគាត់ស្ដាប់តាមពាក្យប្រូរបស់ជូអេនឡាយនិងហ្វាំឡាន់ដុងនៅពេលសន្និសីទទីក្រុងបាន់ឌុងឆ្នាំ1955ហើយស្ដេចសៀនុបានរៀបចំផែនការអូសស្រុកខ្មែរឲ្យធ្លាក់ទៅក្នុងរបបខ្មែរក្រហមនៅក្នុងឆ្នាំ1975តាមដោយការព្រៀងទុករបស់មេដឹកនាំចិនយួនទាំងពីរនេះលោកលន់ណុលគឺជាបម្រើដ៏ស្មោះត្រង់ម្នាក់របស់ស្ដេចសៀនុគាត់ចាំតែស្ដេចសៀនុហាមាត់បញ្ជាឲ្យធ្វើទេហើយធ្វើអ្វីក៏គាត់ធ្វើដែរសូម្បីតែគាត់ត្រូវលះបង់ជីវិតក៏ដោយម្ល៉េះហើយបើពុំមានព្រឹត្តិការណ៍18មីនា1970ទេលោកខ្មែរពុំអាចធ្លាក់ទៅក្នុងកណ្ដាប់ដៃពួកខ្មែរក្រហមតាមដូចដែលស្ដេចសៀនុបានគ្រោងទុកនោះបានចោះឡើយហេតុដូច្នេះជនដែលទទួលខុសត្រូវធំជាងគេបង្អស់ចំពោះវិនាសកម្មខ្មែរគឺមានឈ្មោះថានរោត្តមសៀនុបិទវងក្រចរ Playboyពេលព្រះអង្គមានបន្ទូលថាមិត្តតើព្រះអង្គចង់មានន័យថាអ្នកទំនុកចិត្តនយោបាយឬមួយជនជាមិត្តស្និទ្ធស្នាលដែលអាចរិះគន់ព្រះអង្គនៅពេលណាពួកគេទើសចិត្តជំនួសក្រន្តែហើយអើហើយអើចំពោះព្រះអង្គសៀនុខ្ញុំមានមិត្ត2នាក់ប៉ុណ្ណោះមានជាច្រើនទេពិតណាស់តែចាស់ម្នាក់ឬ2នាក់កញ្ញាដឹងទេកាលពីមុនខ្ញុំចូលចិត្តស្ដេចលឺទី14ហើយនឹងពួកស្ដេចបារាំងផ្សេងៗទៀតហើយពុំអាចបែងចែករវាងពួកអ្នកបញ្ចូលលើកជើងនិងមិត្តពិតប្រាកដដល់ឥឡូវនេះខ្ញុំអាចឃើញការខុសគ្នាក៏ប៉ុន្តែអ្នកមិនបញ្ចូលលើកជើងខ្ញុំមានតែម្នាក់ឬ2នាក់ដែលនៅរស់ម្ល៉េះហើយខ្ញុំឃើញការជ្រើសរើសនេះខ្ញុំមានមិត្តអណាទីឡើយខ្លួនខ្ញុំត្រូវរុំព័ទ្ធទៅដោយបច្ចមិត្តបើវងទៅចោលជានុលើកមរៀងដៃចង្អុលទៅសុភិតប្រុសម្នាក់ដែលអង្គុយរួមនៅក្នុងពេលធ្វើសម្ភារមិត្តវងចរខ្ញុំបានស្ដាប់ទូតគូចរជូនហៃគឺជាខ្មែរក្រហមគាត់សារល្បងចូលរួមជាមួយបករបស់ខ្ញុំដើម្បីមានអនុភាពមកលើខ្លួនខ្ញុំខ្ញុំបាននិយាយថាសុមេតានៅជាខ្មែរក្រហមទៅពីព្រោះខ្ញុំចូលចិត្តចង់បានខ្មែរក្រហមជាជាងជនសៀនុនិយមខែងខ្លាយប្រពន្ធខ្ញុំនិយាយថាខ្ញុំពុំមានមិត្តភក្តិនៅជុំវិញខ្លួនទេទេគឺខ្លួនខ្ញុំនេះហើយដែលជាជនសៀនុនិយមតែម្នាក់ឯងគាត់ដែលនៅសល់គឺជាជនវិជានិយមតែម្នាក់គាត់ប្រពន្ធខ្ញុំគេនិយាយត្រូវណាបាទបងទៅចោលជូនឲ្យតាមទៀមជាប់ជាមួយស្ដេចសៀនុតាំងតពីថ្ងៃកើតបង្កើតរណសិរ្សរួមរងជាតិកម្ពុជានិងបង្កើតរាជរដ្ឋាភិបាលរួមរងជាតិកម្ពុជានេះពួកខ្មែរក្រហមដាក់ឈុនហើយឲ្យនៅគៀកស្ដេចសៀនុយ៉ាងដូចនេះពុំមែនដើម្បីប្រើអធិពលអ្វីនោះទេគឺដើម្បីខ្លាំងចាំមើលកុំឲ្យស្ដេចសៀនុធ្វើអ្វីឆ្កួតត្រឡែតែខុសបែបបាត់ប៉ុណ្ណោះស្ដេចសៀនុនិយាយថាគាត់គ្មានលិទ្ធិស្និទ្ធទេគាត់និយាយនឹងត្រូវណាស់ពីព្រោះគាត់ជាមនុស្សទំយើចង់ឲ្យតែគេស្របតាមគំនិតរបស់ខ្លួនគូណាយចេះគូណាយចោះលើកជើងគ្រប់ពេលគ្រប់រឿងដល់គាត់គ្មានមិត្តអីចឹងទៅទើបគាត់បែកបាយណាទៅបង្កើតមិត្តខ្លែងខ្លាយទូយ៉ាងដូចជារួមរិទ្ធនៅស្រុកពីរ៉េណេប្រទេសបារាំងជាដើមយើងក៏យល់ឃើញដូចមនុស្សដែរដែលថាជនសៀននោះនិយមនិងជនរាជានិយមពិតប្រាកដគឺគ្មាននរណានៅសល់ក្រៅអំពីសៀននោះខ្លួនឯងនោះឡើយពួកជននៅជុំវិញស្ដេចសៀននោះទាំងអស់ដែលយើងបានដឹងនិងបានស្គាល់គឺសុទ្ធតែពួកលឹមលើមឡែកឡោះគឺជាពួក
ស្មៅវាំងដែលដោះលុលាស់បានដោយសារតែទឹកនោមនិងអាចដែលពួកមេនុំមេនាងជៀសចោលពីកន្ថោរបស់ស្ដេចតែប៉ុណ្ណោះបិទវងក្រចក Playboy តើព្រះអង្គគិតថាស្រុកខ្មែរត្រូវស្ថិតនៅជារាជានិយមឬសៀនុពេលយើងជារាជាណាចក្រស្រុកខ្មែរគឺអស្ចារ្យសូម្បីគ្មានសៀនុពេលយើងនៅជារាជាណាចក្រយើងគឺអស្ចារ្យព្រះមហាក្សត្រពុំមែនជាមេគណៈបកនយោបាយទេសម្រាប់ព្រះមហាក្សត្រគណៈបកមានតែមួយគាត់គឺស្រុកមាតុភូមិពួកសាធារណរដ្ឋពួកគេគិតអំពីគណៈបកផែនការនយោបាយហើយនឹងដូចនេះជាដើមពួកគេពុំបានគិតដល់ប្រយោជន៍កំពូលរបស់នគរឡើយម្ល៉េះហើយមកប្រសិនយើងពុំមានសៀនុតែជំនួសដល់កូនរបស់ខ្ញុំត្រូវជាលោកធ្វើជាស្ដេចស្រុកខ្មែរខ្ញុំប្រកាសថាស្រុកខ្មែរនឹងអស្ចារ្យឡើងវិញយើងត្រូវការស្ដេចមិនមែនសាធារណរដ្ឋនោះទេជាសាធារណរដ្ឋយើងបាត់បង់សេចក្តីថ្លៃថ្នូររបស់ជាតិយើងបាត់បង់អ្វីៗគ្រប់យ៉ាងស៊ីស៊ីស៊ីដូចអ៊ីចឹងបើវងកញ្ចក់កាត់ចង្អុលក្តារក្រាលបិទវងកញ្ចក់ដូចផងធូលីដូចភក់ជ្រំបើវងកញ្ចក់ប្រវត្តិសាស្ត្រខ្មែរបានបង្ហាញថាគឺមានតែស្ដេចនៅសម័យមហានគរនោះទេដែលជាស្ដេចអស្ចារ្យដែលបានធ្វើឲ្យស្រុកខ្មែរក្លាយជាស្រុកចក្រពត្តិស្ដេចនៅក្រៅសម័យអង្គរភាគច្រើនជាស្ដេចចៅមសៀតឆ្លោះគ្នាដណ្ដើមអំណាចតណ្ហាក្រាស់ស៊ីជោចាញ់កលខ្មាំងរួមទាំងស្ដេចឈ្មោះនរោត្តមសីហនុនិផងដែលធ្វើឲ្យនគររួមទូចមកដូចសព្វថ្ងៃនេះសូមនិយាយប្រាប់យើងមកមើលតើរាជាណាចក្រខ្មែរណាមួយទៅនៅក្រៅសម័យអង្គរដែលជារាជាណាចក្រដ៏អស្ចារ្យនោះមកជារាជាណាចក្រអស្ចារ្យពិតមែនពុំមែននរោត្តមសីហនុខ្លួនឯងសុខចិត្តបោះរាជបល្ល័ង្កចោលហើយចុះមកប្រជែងនយោបាយជាមួយនឹងរាជកាលពីឆ្នាំ1955នោះទេយើងនៅចាំថាស្ដេចសីហនុកាត់ល្បីល្បាញនៅពេលកាត់ធ្វើជាប្រមុខរដ្ឋពុំមែននៅពេលកាត់ជាព្រះមហាក្សត្រនោះឡើយតាមពិតទៅកាត់គឺជាអ្នកបង្កើតរបបសាធារណរដ្ឋមុនគេទាំងអស់តើរឿងអីបានជាកាត់ប្រែជាមកស្កោតូថារបបសាធារណរដ្ឋបានបំផ្លាញសេចក្តីថ្លៃថ្នូររបស់ជាតិហើយអូសទាញប្រទេសជាតិទម្លាក់ទៅក្នុងទ្រូលីទៅក្នុងភក់ជ្រាំយ៉ាងដូច្នេះវិញបើប្រទេសជាតិត្រូវបាត់បង់កិត្តិយសគឺមកពីកាន់នេះឯងហើយជាអ្នកធ្វើឲ្យខ្លាចទៅជាយ៉ាងដូច្នេះតើពុំមែននរោត្តមសីហនុទេឬដែលងាករេនយោបាយស្រុកខ្មែរពីអព្យាក្រឹតភាពផ្អៀងទៅរកប្លុកកុំមុនីតើពុំមែននរោត្តមសីហនុទេឬដែលបានទៅជួលដៃជួលជើងជាមួយនឹងពួកយួនវៀតកុងវៀតណាមខាងជើងតើពុំមែននរោត្តមសីហនុទេឬអីដែលបានទៅជួលដៃជួលជើងជាមួយពួកបនឃាតករខ្មែរក្រហមប្រព្រឹត្តអំពើសម្លាប់រង្គាលមកលើជាតិសាសន៍ខ្លួនឯងនោះរលំនឹងពួកសាធារណរដ្ឋនាំគ្នាបណ្ដេញយួនវៀតកុងវៀតណាមខាងជើងឲ្យចេញពីទឹកដីខ្មែរខំនាំគ្នាការពារទឹកដីខ្មែរចុះហេតុអ្វីស្ដេចសៀនុដែលជាអ្នកទៅគៀងគោកងទ័ពយួនឲ្យចូលមកឈ្លានពានស្រុកខ្មែរធ្វើការកាប់សម្លាប់ខ្មែរសោះបែរត្រឡប់ទៅជាស្ដេចអ្នកជាតិនិយមយ៉ាងខែងរែងទៅវិញដូចនេះដូចជាមិនត្រឹមត្រូវទេដឹងបងកញ្ចក់ Playboy ព្រះអង្គគឺជាអ្នកផ្លាស់ប្ដូររាជាណាចក្ររបស់ព្រះអង្គឲ្យទៅជាសាធារណរដ្ឋព្រះអង្គបានបោះបង់ឋានៈជាព្រះមហាក្សត្រមកធ្វើជាប្រធានាធិបតីសៀនុចាខ្ញុំសោកស្ដាយខ្ញុំតែងតែជាជនរាជានិយមក៏ប៉ុន្តែឥឡូវនេះខ្ញុំត្រូវតែទទួលយករឿងដែលបានកើតឡើងរួចទៅហើយគឺដោយប្រជារាស្ត្ររបស់ខ្ញុំនៅក្នុងស្រុកខ្មែរពួកគេស្អប់ខ្ពើមវៀតណាមតែពួកគេត្រូវតែទទួលយកបើវងកញ្ចក់ធម្មតាស្ដេចពុំអាចមិនស្រឡាញ់រាជានិយមបានឡើយសូម្បីតែត្រង់សរិមតៈដែលជាមេដឹកនាំសាធារណរដ្ឋដ៏កំពូលមួយរូបនោះក៏ធ្លាប់បានសារភាពថាត្រង់មិនអាចកាត់សាច់ឈាមរបស់ត្រង់ចេញពីស្ដេចបានដែរពលនិត្រងកើតមកជាស្ដេចគឺឋិតនៅជាស្ដេចអ៊ីចឹងច
จพวกการสอบได้ระบบได้เชียนุและบางเพื่อไอเรื่องเชียนจะทำไมดอกอ้อจ่าคลายคลายตัวเชียสาธิรณะรนุยังโยธาเมียกูตายหุ่นปีกาสอบได้ตัวที่ปีพรวดเต้ามาเกาโตนุตุงเวรบุญไอแล้วกันบรรยลธาจิตงเวอแล้วนำเอาประเทศจีนอับอ่ำเพื่อตกนองพองสุลีตกนองพวกจอมมานิเยกีพิศาสามัญกิธาเกิดกำปองตัดดาวจันอัจฉริยะละหายกลายเป็นตอบปีกอดอันยาดายุนเยกงเยนางทางช่วงพระประทุกได้ไม่เคยเจอมูลฐานตอบช่วยดักจินจูนกองตอบอาวุธยุทโธปกรณ์สิ่งหนึ่งเราตีบมพอดเหาะตัวเธอเจสได้ยุนเยกงรุ่ยกินโกกองกลับจูงหมอกเชียงเปลี่ยนศอกหมายรุ่ยให้ในเปลปัจจุบันนี้บานอึ้งกองกำโตรไงเจ๊จุ่มเนี่ยหนึ่งปีในกราบปันรวมรวยจัดตัวพรมบุญได้จิตใจยุ่มเยอะกองเยนางทางเชิงระดับแล้วแต่จูงหมอกโยกศอกหมายโทรเจียงนานิกุ้มระบองเวียได้เชียนุเราแต่ตัวโยกเฟอะกอมปลีระบองกัดอีจังฮาวก็เป็นตายเรื่องเราอาจารย์นู้คือกวาดหน่วยหินห้างมันยี่ห้าประชีรีขมาระบอกกวาดตัวเบสอัพเพิ่มยุ่นอย่างนั้นก็ได้ก็เท่าแต่บาดใดตัวยุ่นยุ่นโดยกระดายทำมืออ๋อเต้แรงกันนี่หายรู้ในจีเนจังเอาสอยยุ่นบานไอจีจังคืนยุ่นรูปรูปเพี้ยเออคือจังคืนยุ่นข้างจึงยุ่นข้างสะบงรูปรูปเพี้ยแต่นี่สัญญาสัญญายังไม่สัญญาตาบ่โดยที่เวียดนามเนี่ยเวียดนามมันจอมบางไอซ์เรียเวียดนามทางตะวันตกมันจอมบางไอซ์เรียอเมริกันมันชี้ชวนหนูร้อยเฮ้ยแม่ขอพี่เวียดนามมันจอมเรียยูนิฟิคาชั่นพวกประเทศยังอัปมาประเทศนะเอาลงนะลูกไปนะไอ้บางเอาลงลูกไปกงจัดอัปมาเต็มอ่ะมันคิดพวกประเทศยังคิดพี่แต่ยังทำเช่นนี้ยังอัดทำเช่นนี้ดูสิแม่คิดพวกเวียดนามคิดพี่จริงเลยอัดทำเช่นไอ้เรื่องนี้ถ้ามันเน้นยืนเสร็จแล้วได้กำปองตายตุ่มเปียกบาลขมายวิโสกรูปกรูปนู้บัดวงกระจอ Playboy ถ้าปีดำบงพิจารณ์ในประจีประทมายมันกำโตรการเสียนเปลี่ยนระบายยืนเสร็จเสียนุประกอบหน้าปอดปอดปิจิโคเข้าเปรย์ตายฟังนะดังนั้นยืนก็เหมือนแรงดอลอ้อสำหรับการเสียนเปลี่ยนดำไปรวมดอกเชียร์เยอะใจปิ่นนุ่มปอลปอลบางคนจะเยี่ยมชูท่าเพียงประชิดประชมาหน้ามันเนี่ยกำโตรมเปิดสกินเพียงระหว่างยูนุเจจังเมชนามาปั้นรวมรวมรู้จัดจัดจังเมชนามาปั้นรวมรวมรู้จัดจัดดำไปการปิดนุ่มคือประชิดประชมาคุ้มดังเนื้อการปิดปีกราวมเปิดสกินเพียงต้องอ่อนนิดหน่อยโต๊ะเรียนการย่อยชราลำท่าปูยูนโจมมาช่วยได้หนึ่งโจมารุมดาปวกเก๋เจงปีนุ่มระบอบปอลปอลการติดยุ่นเงินแทนกายอยู่สายเสียนุหนึ่งปอลปอลเคลื่อนจุดแรกระบอบวิ่งลำไปเล็บสกมายทั้งนู่นสายเสียนุปอลปอลเฮงสำเร็จสัตว์เชื่อมนุได้ตกปึงแต่ยุ่นปีดำบงไก่เอามาช่วยขึ้นเงินกองทัพยุ่นสายเสียนุหนึ่งปอลปอลกลุ่มไอช์เนี่ยตัวสาธิรารัฐบาลที่เงินกองทัพยุ่นตัวเฮงสำเร็จมันอายุขณะตัวปอลปอดจำนวนนี้ครูครูขณะสัตว์บันดังบันโยต้องอ้อได้ซื้อนุกัดเคืองแต่กับห้องระบบปอลปอดมันเนี่ยกวดจำนายครูกวดได้เจริญแล้วเพื่อเอายุ่งเชียงเปลี่ยนศอกหมายมุ้ยดอกทองได้กาปิชนามาปันผลบุญโดยจัดซับนุรับโทษเกี่ยมือมันเคืองดีได้ยุ่งเมื่อหายพอลอยเต๋อดาวโจมักเรียนเปลี่ยนศอกมาการพิจารณาปันผลบุญโดยเฉพาะตาปุ่มเองใส่เสียนุตุรุดาบางตัวช่วงเกลยุ่นเอาโจเรียนเปลี่ยนศอกมาหนักน้องสันเดซติกรองกองต้องประเทศเช่นการพิจารณาปันผลบุญโดยเฉพาะบัดวงกระจอเอาลุนี้นี่ที่นักเรียนชมสมแก่อำนาจบัดสมเพียรเวียงเนี่ยใส่หรือกัญญาเดบราวายเนอร์หนึ่งใส่เสียนุเราต้องไปกังกับปีแกะกันดาวตัวสวัสดิ์ชนะมาเป็นพรมบุญร้อยแปดสับแต่เป็นเส้นมาบ้านเส้นจมเรียธากาปิชนำปีปันดับบุญมีสกิลที่เยี่ยมบังการว่าปัทคอจ่อจ้าระเวียงแม่ดังนำกระปะสงครสีหนึ่งตัวอาถึงเจียยุ้นเราพรมเป็นให้นักแพทย์ที่สามสัปดาห์ปีปันดับบุญเนาะ
ขณะป้าสงกรเชิดกบาลประรบเฟือสมาร์ตปะนุติปีเลยดีดกระแสบริยังโก้มันเท่าบัตรวิเพียกรามจุงรองเชิงถ่าสมนิยพ่อจบสายนักแสดงที่สามสิบมีนาเพียนเพียนได้หลายขนมโรบันริกก้อนสุกเดย์สมรัยจัดอรบสมาร์ตจิตรามจุงนก เปียกป้อนหนึ่งกาปลาเปียกมันฉลาดล้อได้บ่งให้เอาเครื่องปีบ่มน้องคลั่งคล้าระวังไม่ดักน้ำขณะปากสุนทรชีตคือโรคซ้ำราศีหนึ่งโรคกำสุขาต้องการเพื่อเกจจ่อจ้าเจมวยหนึ่งหุ่นเส้นไอ้โรคบาลเหมือนจับบัตรวิเพียรลอยแย่นี่แหละที่บังพดสมาธิปีกุมารทับเบาโนมัดชูบ่ายหนึ่งเจาะเช่นอย่าไว้สมัยไล่ สมัยนาตาประกันจมโหดดายหรือเตรียมเตี้ยเรายึดจะทอจุนมาจากชนาทบ้านในเยี่ยมอย่างเตี้ยคือสมุทรนาดักน้ำขณะป่าสงครามชีตกรุบเราเปี้ยสัญญาเราบอกครุ่นและครุ่นบางสัญญาเราตีลิ้นไปเจอเทปไต่กาบิดไงตีมวยแล้วนี้เจอสมัยเลิกตีหายกู้ประหยัดประหยังกลมหักโจกระเทือกาสวัสดิ์ดัดเทือกลำไอ้ใบใจกำไรเนี้ยโดยเลิกมุนเตี้ย มาเพื่อแบบนี้นุ๊กนุ๊กจะมีสมาร์ทจงเกล้าหนึ่งขั้นคือสมาร์ทบันไดในขณะปากเจงบางอัตบันนี้เคลียมบานโปรเจคเฮยมีจบสายในเลอบล็อกเคไอของไหนเวลาประกันนะจะเรื่องหุ้นสมัยบันไดจะให้เรื่องหุ้นจับจะให้เพราะมันทาโลกลีเดียตื่นสมาร์ทใดเรารีคอนฟังครั้ง ส้มกุมเอาอีกนะปะสังกรชีตจอจ้าอยู่มือหนึ่งพวกกุมนี่อย่างนั้นก็ได้ก็เคมินสนับให้ยืงก็บานดั้งบานขึ้นรัตพอจงกล้าจะหาท่าที่บ่มพดขณะปะสังกรชีตก็เต้าอาควางเวียรุมเรียเจ้าลูกซ้อมรังสีก็เต้าเกียบเอารถเจ้าสลบโจสลบเหมือนบ้านให้ลูกกัมสุขาก็บานจบกุก ประเป็นพลงเดจรานไทยเรือก็บรรโตหมอกจบกุกนกนกเต้าคนไอ้ระหดดอลปัจจุบันนิติดมาในคำเลี้ยวเรื่องนี้มาจุ่มเรียบปลวกนงกาสับได้เลยตุ่มปัวบล็อกอรวาเกอไอ้นุเมียนกาบางได้เอาเนื้ออ่านเพื่ออัตภาติบายหรือเพื่อคอมเมนต์ได้เพียงจานในเยกเนีย ตามแบบมนุษย์เมียนสุจีวพอเทคือเจโลกลีเดียบอย่างเอ็ดประในตันมาดองยูมันข้อพิการเวียประหาได้เยอะเคยยังลู่นั่นเลยประปันเฟซบุ๊กเนี่ยเปิลปัจจุบันนี้ประมาณไรเพียงสมสัสซาโลกลีเดียบในโลกบ้านสเซชไลต์ตอบอย่างสุพีตต่อหนึ่งกาเวียประหาหรือว่าเนี่ยเพื่ออัตภาติบายกับซะได้เหมือนเฮียนใจมุกใจชั่วโน่บาดจนอนามุกในรูปบ้านสเซ ดิฉันเห็นบ้างเพื่อนไปเคยชั่วหนึ่งสตีลอาซาคไม่ยมสครอลดาวน์รุมโรงมันอ่านมันเมื่อเด้จนอนามุกมันเนี่ยเทียสเซธาเดียบราเดอร์มาสเตอร์ทิวันคือเซตอปเจ้าหนึ่งจนอนามุกตีมวยท่ายูเมกใช่ไหมเกี่ยวกับจ้าอังเล่มันยังจะยังทำไม่ได้บ้างมันจะยอดร้องเล่บอลลูนู้ แต่เนี่ยเราเตะมันต่อตาอาลีเดียบเชียมยุนเน่าแต่ตามหม่อมใบหม่อมมะดำใบคิดสังกัดขมาจิตนิดหรือให้เราลีเดียบกับบ้านเราเตะตอบเมาเนี่ยเราเทอร์คอมเมนต์มันใหม่เนื้อค่ะจมเรียบเมาโลกบุ๋มบุ้นมาเผยใบเอ็มการเจอผงมาร์ตมันอาจบัสไซเอาไว้บานไล่จมน้อยเราโลกเราประหยัดจิตที่หม่อมพอนุ้งคือสามกีเพียร การห่อโดยจอจ้าจะมวยหนังปูกินเจียยุนดำใบใบใจอำนาจเนี่ยเรากล่าวและมินโยขมานาเชื่อสตรอว์ปุ่มเมนจะสร้างเมื่อกี้เพียรและโลกสองบานุเต้ประสนาโลกปุ่มเมนจะแนะนำโรสนาปะปิเจจนการปิเจียไรกรุบกระปานลีเดียจนอนามึกนั้นจะเสียตอบถ้าลีเดียหนึ่งเอียกินเสรงเลงแต่สตีลมวยโดยเนี่ย มันตับปีเจสไนเจหุ่นแซนก็ใบบอกคำเนี่ยใส่หาชีดนี่เกี่ยวกับใบบ่มใบบ่มบะรองยุ่นหรือเพย์ซันฟลาวดาวเคยมาจากขนมจากกราวประเทศกราวโปร่งโปร่งเคลียร์ที่บ่มพดอัตบัตรลีเดียก็ทราบไอ้เต่าไอ้แล้ว
Yêu kìm trên chạp đàn xa bần đà chạm mưa, dươn chanh là bệnh sẽ tiết. Khoan dù mày ní, chốc chanh bao ai hơi. Mình bạc xoài tỏ đi, nhóm chốc mưa ạ tập bọt lô trầm đi hơi. Hãy cơ miền chân ăn à mức, và xe mà tiết thả. Once again, having a feeling that lowly deed will fly himself to match along with Kamsoka and Samrasi in Phnom Penh, as well instead of barking from Long Beach, thì trong như vậy thà cái nên rằng đã lộ ý biết của ta họ tàu sục mai để cho rùm cho mọi lộc cầm sục khá nên xâm ràng si chỉ chiến nợ tu vì Long Beach tàu hãy cái là sẽ thà ta lộ ý biết ai à vô chiến học sập màu pì à vô tra nứng mình ai tàu cho rùm cho mọi nên cùng con chiến nợ cùng tính rứ cho lộc xâm ràng si เจ้าลูกกำศขาปีนี้นั่งอายุมาเพย์มวยสามร้อยบางทีปีนี้นั่งเกี่ยนเอาไอ้สกมาต่อสู้ดับใบรัฐที่ประเทศไทยนี่ใช่ไหมชอบบําบายบําบัดดับใบหนึ่งจุดโครงขมาเต้าอายุมีเดือดเจ๊กันดีนะโลลีเดียก็ใช้ตอบมาท่าซึ่งจุดเรียกมาโลกดับปีเอ็มหนึ่งโลกดับปีสายสบุญเอ็มเรื่องย่อมหนึ่งโลกเอียกิมเซย์นั่งเลยข้อขี้ย่อมจะเนี่ยกระจายไอเดียเรื่องไอโลกเอียกิมเซย์จะเนี่ยกำโปรจะน่าปะสังกรชีสกราวปรปวนย่อมบุญได้สกอลนั่งก็บุญได้เมียนตุเนี่ยตุนน้องจะมวยโลกเอียกิมเซย์ด้วยต้องการจับมาเลยควรชมท่าเจสได้เจหุ่นแซนแต่ได้อย่าทำขมายเนี่ยสหายเจ็ดน้อง วิจการจอดประกันปุ่มจำเตาสองลายเจสได้หนึ่งเจหุ่นไซน์ชมส้มตัวโยกแต่ตรังสมนกเงี้ยตกคำขมายเนี่ยนายหาชีสชมมันตัวตัวแบกขาดชมส้มนกเชือกขาดชมปุ่มได้แล้วตัวเล่นเริ่มลายรอบจมวยหนึ่งสักหรือจมวยหนึ่งหุ่นไซน์มาดองหนาเต้ยื้อเงี้ยแต่โชว์นกขังขมายเนี่ยนายหาชีสอยู่นี่ชมเงี้ยแต่ตามปัญญ์ ในสหชาติอาจารย์ย้อนลำปีสถานการณ์อยู่ใบระบบประเทศเชียงใหม่บางแห่งในการปิดในตรงเวอร์ระบบปุ่มในดักน้ำอยู่ใบดังในเชียงเวียงวังคลื่นหนึ่งใจเบาปุ่มในเมืองอ่อนนี้เพราะสร้างเจตนาโลกบางเคยเพื่อมาหาหรือเมื่อกลุ่มเมืองเคยเจ้าจนและบางสมบัติเปลี่ยนสัญญาระบบคลื่นจะปวดปากตะก้อคือโลกสำหรับสีในโลกกำจุกห้า ตาปุ่มเมนเนี่ยตรงปีเนี่ยมันจะรู้ดาวบานเหาะตัวส้มจอจ้าเบ็ดเพลียดำใบใบใจอำนาจที่นี่จะมวยหลวงปู่กันเจียยนหงส์แจ้งปัจจุบันนี้ดำเนินการจอจ้าหนึ่งมันต่อตะมุกเตี้ยคือตุ่มปุ้งโซเชียลโซเชียลตัวโรคสหการจะมวยเชียร์แต่ให้ส้มโลกเมตตาปรับเสมอตามเมียนการจอจ้านามุ่ยในโลกปิภพโลกนี่ดำใบส้มอจนปลายการจอแจงปีอำนาจนู้ตามเมียนการจอจ้านามุ่ย ดักกล่าวปีกาส้มสมรู้เชื่อตัวเองต่อมาการจอจ้าการสมรู้คือดับเบิ้ลเอาเวียนยี่สู้ถือการจมูกเชื่อตัวไทยมุกจมูกเราดับปีสายสมบูรณ์เอ็มช่องส้มสู้โลกาตาให้ดับเบิ้ลบางจมูกโปรแกรมมนุษย์จักรเรียโจมีวัดเอาตัวโจร่วมจมูกในขณะปากสมรู้เชื่อรู้กู้กันโตรอยู่จนปีเนี่ยเมย์อายุมาไพ่มวยช้ำ เอาตัวจอจ้าแบ่งใจออกมาที่นี่จมูกปูกันเจียยืมตัวกำเตยเชียงลูกเจียขยมถ้าอายุมีเดียดแต่โลกมันเฮียนเจียโลกสำหรับซีนโลกกำศข้าและกำปุ่งตัวจอจ้าแบ่งใจออกมาที่นี่จมูกปูกันเจียยืมมือเต้ถ้าหมอกปีหายตะไว้เต้าโลกได้กรุบกรับอ่านดีเดียดจนได้เฮียนคลายจมูกโลกได้ใจมุกมาจังเต้าจนอนามุกพอจะเซมาเตียตา ออกกุญแจลีเดียตอบเมาประกาศให้โลไอจ้าก็เป็นตายคู่กับบาลยุ่นบาลโลไอนึงเราเผื่อกาบาลอ้อนงกาเวียประหารขมายมันชกโชออกกุญแจลีเดียตแต่บาลหายนุกคนไอ้ถ้าเจียอายุมันก็เตยสองขมายโลลีเดียตบาลตอบตัวถาโลกผมปีดับบุญเอ็มโลกมันสลายหนึ่งสมมติว่าอย่างเต้เชื่อมบาลสู้โลกถา
ta hãy đã vây bàn chuyện lô mừng nghiên chê lô xăm là phi nâng lô cân thuộc khá đã cùng phúng tại trò cha bàn chạy ẩm lại thế chung mùa mùa phúc kinh chê dương. Ta mau tì hãy đã vây tới lô. Rương lô chê vô mạc châm châm sông tự tùa dô cho. Làm đây lô bàn sở bài chất nâng bàn sẵn bài sẵn xa từ lý hệ. Đã cử rụp rộp an lý diệp. Nâng màu rộng phí sai sập rộng bấy AM. Chân ảnh à mất cơ thờ tê mà tiết thà. Họ cùng sẵn lô lý điệp. Thảo ơi, anh nâng sẵn nâng hạ tê lý hệ cho mươi nâng xa gò hôm. Đôi đà anh bàn thà nâng. Chứ anh cứ nâng chân xoan sắc mà anh vinh. Cảm ơn các bạn đã theo dõi và hãy đăng ký kênh để ủng hộ kênh của mình nhé. Hãy đăng ký kênh để ủng hộ kênh của mình nhé. Vì vậy, các bạn có thể nhận thông tin về những bài hát của mình nhé. Lý Điếp có thể tạo ra mình nhé. Lúc phần phí xài sắp phẩm bày em. Ta lúc chiến nô nà. Ta cử sát vào lúc chiến nô nà. Ta theo dõi và hãy đăng ký kênh để ủng hộ kênh của mình nhé. Ta muốn chấp tệ tồn. Chúng tôi nên hào sốc ảnh mọc lòng bị rư tế. Mà mình tẹo tông tế, ta ạ thật bật vào khả nhóm, nên chấp tẹo tông chúng tôi lộp nâng cổ xa rư phẹt dì dìa vào lộp bàn ná tớ, mà cổ rốc rạp ảnh. Tôi lý dếp cơ sơ bình thàn tiệt thà, bình thàn chúng tôi lộp, bằng pi xài sập bằng bay em. Tôi sẽ nên lộp cùng mê trên nạc cầm trô lộp xàm ràng xì rư cơ nạc bạc xong cổ xìa nụ tế, tại lộp răng tài. Lời dục ảnh bắt rí quân rồi bọc nhóm dù bọn lục xăm ràng xí nâng gần áp bạc xong cơ chết mọc phơi chuyện lẻ nằm bây thử ca xong sắc dù bọc nhóm là ban tử sư vô bà hà lục nâng thiện dì lục ca viên đọc xàm môn bà nọ. Xuân bác chmô lục tạm tròn máu nằm bây nhóm bầm phí chun cho nàng nàng mất ca đợt tê ta lý điết xong tử tùa ca thở xa bà lạc luôn nâng giảm xmô. Nào lưu ai nâng, lưu chia ai dùn sát. Lưu lý đế có thể xe tập được bên thà. Lưu chăng xa rập hiếp pháp xâm thà, lúc nâng thế rìa nên chấp tẹp phần cho mùi cả hấu, sọc an mà lòng bì rứ. Xa rập hiếp tàn trăng tơ, ở chương mật lâm khuôn thôi chìa mânu hồ bọc nạp bạc thùng rốt chiên. Lưu lúc chìa bù ả lêm lêm lạc lọc cho mùi nâng bù ả cảnh chê dùn sọc an. Tái chăng mộc chê khâm, thà chỉ dùn tơ vinh. เราพิจารณาเพียรดีเดียดไอ้จนอนามิกก็เสด็จแต่โลกนี้เดียดปิดเกียร์ผูกกายออกจ้าแม่นทางแพร่บมบักมบักขมายอายุนดีเดียดเนื้อแต่ตามคำบมพลางขมายแต่ได้หรอไอ้เราดีเดียดก็เสด็จในจังกล่าวไอ้ท่าโลกรับใจสปีเอ็มไม่เต้าจำจำเล็กสายกับบอลโลรู้กูอาเล่มเล่ม รายรอบสกอ่านเรื่องอาสวะกึ่มห้องเยอะจังยกที่กรองขมายตุลลอพ่องได้โดยพิจารณาผิดอารมณ์นี้จะที่เมตไตร